สบายดีพ่อแม่พี่น้อง พ่อแม่พี่น้อง พ่อแม่พี่น้อง พ่อแม่พี่น้องเอ้ย ข่อยสิมาเว้าสู่ฟัง พ่อแม่พี่น้อง ฟังเด้อ ฟังเด้อ พ่อแม่พี่น้อง ป๊าด อีคางคก อีซาดซั่ว อีซาดหมา พวกซั่ว พวกเลว พ่อแม่หมาหมา นี่วะ คำที่ว่ามึงสอนลูกมึง โอ้ คำแรกเนาะ อีเหี้ย อีสัตว์ เออ นะ พอมาคราวนี้ พ่อแม่พี่น้องเอ้ย ชัดๆ ห่ามึงเอ้ย เป็นจังใดล่ะมึง ฮะ อีคางคก ฮะ มึงภูมิใจบ่ อีห่าหน้าหนอแตด ฮะ อีซาดซั่ว อีซาดหมา ว่าลูกมึงเว้าได้ ฮะ นี่ว่ามึงสอนลูกมึง ฮะ เออ นี่บ่ มึงอยากส่งเสียให้ลูกมึง โอเค เข้าโรงเรียนอินตอกอินเตอร์ ที่มึง โอเค มึงเคยโม้ เคยอวดกับพวกกูนี่นะ พ่อแม่พี่น้องเอ้ย จะแม่นบาปกรรม จะแม่นซาด จะแม่นซั่ว จะแม่นเวรไล่นำทันเอาแท้เอาว่า เออ คนเป็นพ่อเป็นแม่เฮ็ดได้ จะค่อยว่า โอเค บ่สั่งสอนลูก บ่บอกลูก บ่บอกเต้า นะ เออ คันว่าคำป้อยคำด่าเนี่ย อันด่าคนอื่นนี่เก่ง เออ สุดท้ายมันไม่ไปตกอยู่ลูกมึงติบาดนี้นะ ฮะ โอ้ จะแม่นกูสมเพชเด้บาดนี้ ฮะ พ่อแม่พี่น้อง คันว่าลูกเฮ็ดหยังผิดก็บ่เคยฮ้ายบ่เคยว่า คันว่าลูกเฮ็ดหยังก็ใส่ต่อหน้าต่อตา ก็บ่ได้บอกว่าบ่ได้สั่งสอน มิน่าล่ะนะ เออ ชีวิตของพวกสูจะค่อยตกต่ำฮอดป่านนี้ ขนาดว่าสูอยู่กับลูกสูแท้ๆ 24 ชั่วโมง สูเลี้ยงแบบใด สูให้เลี้ยงลูกให้เป็นบ้า ฮะ คำแรกที่ว่ามันจะต้องเว้า มันก็ต้องเว้าว่าพ่อว่าแม่แม่นบ่ล่ะ พ่อแม่พี่น้องเอ้ย เออ อันนี้บ่มีคำว่าพ่อว่าแม่ เออ อยู่สุสานสีเหลืองหั่นเป็นจังใด พ่อแม่พี่น้องส่งไปโรงเรียน เออ คำแรกที่ว่า โอเค มันจะต้องได้เว้าได้ว่าโน่นนี่นั่น เว้าซอดออกมานำกล้อง นี่มึงเห็นไหม มึงเห็นไหม เออ เด็กมันได้ยินมันพูด เออ เด็กได้ยินคนอื่นเขาพูด มันก็เลยเลียนตาม ว่าซั่นเด้ เออ ที่ไหนได้นะ พ่อกับแม่มันเอง เออ อีเหี้ย อีสัตว์ เป็นจังใด ภูมิใจคักละบ่บาดนี้ เออ แล้วล่าสุดอีกได้ พ่อแม่พี่น้องเอ้ย บ่ต้องไปเบิ่งเด้อ เดี๋ยวก็ช่องอวตารกับเจ้าสิเอาออกมา พ่อแม่พี่น้อง เออ ชัดเจนเลย ห่ามึงเอ้ย ว่าซั่น เอ้ย หมอนเอ้ย หลานมึง เออ หลานมึงฮู้จักความ หลานมึงฮู้ เออ หลานมึงนี่นะ เว้าฟังขอกฟังความโน่นนี่นั่น สุดท้ายมาเป็นจังใด ฮะ เออ มึงภูมิใจบ่เป๋ ฮะ นำแว่นมึงน่ะ นำเสื้อมึงน่ะ มึงภูมิใจบ่ เออ พ่อแม่มึงเลี้ยงมาแบบนี้ติ ฮะ เออ แล้วมึงถ่ายทอดวิชาแบบนี้ให้กับลูกมึงติ ต่อเติมอีกติ โอ้ย พ่อแม่พี่น้องเอ้ย ข่อยงึด งึด เออ งึดคำที่ว่าเป็นพ่อเป็นแม่คนที่ว่าเลี้ยงลูกแบบใด เจ้าค่อยให้เลี้ยงให้ได้เป็นบ้าฮอดถึงขนาดนี้ นะ แถมมีหนำซ้ำนะ มีแต่คนเว้า มีแต่คนว่าให้ เออ ทำไมเลี้ยงลูกเนี่ยแย่แท้ เออ แล้วก็ออกมาเถียงความแล้วบาดนี้ เออ ทั้งๆที่ว่าตัวเองนะบ่ได้เลี้ยงลูกดี แม่นคือความเขาว่าแม่นบ่ล่ะ พ่อแม่พี่น้องเอ้ย เออ คันมาเว้าเรื่องอันกินขี้ อันกินขี้ อันนี้ขออนุญาตขออภัยหลายๆเด้อพ่อแม่พี่น้อง โอเค เว้าเฉพาะอีห่าคางคกเด้อ เออ กินขี้อยู่ในส้วม พ่อมึงพากินติ แม่มึงพากินติ ฮะ หรือว่าแม่มึงพาเว้าติ พ่อมึงพาเฮ็ดติ ฮะ บ่ เออ บ่มีความสิเถียงความเนาะ เออ จนมุมละติ กระจอกแท้ กระจอกแท้เว้ย เออ มีบ้านมีเฮือนก็อยู่บ่ได้แล้วบาดนี้ ไปอยู่บ่อนอื่น ไปอยู่บ่อนหั่นบ่อนนี่นำคนอื่นก็อยู่บ่ได้ เพราะว่าย้อนหยัง เป็นคนที่ว่าน่ารังเกียจว่าซั่นซะ เออ ต้องได้อยู่แค่เพียงสามตัว เออ สิมีเงินมีคำก็สามตัว สิลำบากสิจนอะไรก็ยังสามตัวว่าซั่นซะ โอ้ย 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 จะแม่นกูภูมิใจนัก กูภูมิใจนะ ใจหนาเด้ แต่ว่ากูมีลูกแบบมึงเนี่ยนะ เออ แม่นบ่ล่ะ ก็สิว่าซั่นตั๊ว เออ พ่อแม่พี่น้องเอ้ย คิดออกมาได้เนาะ เว้าออกมาได้เนาะ เออ นี่วะการที่ว่า โอเค พวกมึงสั่งสอนลูกพวกมึง ฮะ เออ นี่วะอันสิ่งที่ว่า โอเค มึงภูมิใจ นี่วะที่มึงเว้า โอเค เว้าเยาะเย้ยว่า โอเค ลูกกูเว้าได้ ลูกกู 70 เปอร์เซ็นต์ เออ มันส่อแสดงถึงหยัง มันส่อแสดงว่า โอเค พวกมึงน่ะนะ บ่ได้เลี้ยงลูกสูนะ บ่ได้เลี้ยงลูกใน โอเค คือบ้านคือเมืองเขา เออ ไหนบอกว่า โอเค ซื้อเสื้อผ้าหน้าแพรให้ลูก ลูกมึงได้ใส่ชุดละเป็นพันเป็นพัน ฮะ เออ คันว่าลูกมึงใส่ชุดเป็นพันน่ะ ลูกมึงคือเหาะบ่ได้ ฮะ ใส่ชุดละเป็นพัน เป็นหยังลูกมึงคือว่า โอเค เว้าบ่ได้ ฮะ บ่แม่นเว้าได้ตามเป็น คือปกติเด็กน้อยทั่วไปธรรมดา เออ ฮ้องพ่อฮ้องแม่ก็ยังบ่ได้ คำที่ว่าจะบ่ได้ ห่ามึงเอ้ย ห่ามึงเอ้ย เออ นะ คือสิแม่นด่าเขาหลายเนาะ ด่าเขาไว้หลาย เออ มันก็เลยได้ยิน มันก็จำใส่กะลาหัวมันคือกันว่า เออ คำเว้านี่แม่กูเคยเว้า พ่อกับแม่กูเคยด่ากัน ห่ามึงเอ้ย เออ กูสิเว้าก็สิเป็นหยัง ฮะ สุดท้ายมาเป็นจั่งใดพ่อแม่พี่น้อง อีลิงมันขายหน้าอีกแล้วเด้อ ลิงมันขายหน้าอีกแล้วเด้อ นี่แหละผลการกระทำของพวกมึงนะ เพราะว่าย้อนหยังพวกมึง โอเค มักป้อยมักด่าพ่อแม่พวกกูหลาย ฮะ ทุกสิ่งทุกอย่างมันก็เลยไปรวมกันอยู่นำตัวอีลิงพุ้นเบิดนะ เลี้ยงมาแบบใดจน 6 ปี 7 ปี ยังฮ้องพ่อฮ้องแม่บ่ได้ อันนี้ อันนี้ มีแต่อันนี้ อันนี้ บ่ฮู้จักว่าวัตถุสิ่งของ บ่ฮู้จักว่าสิ่งมีชีวิต เพราะว่ามันแยกแยะบ่ออก คนเป็นพ่อเป็นแม่บ่ได้สอน มิน่าล่ะ มึงถึงบอกว่า คันถ้าลูกมึงไปโรงเรียนนะ ครูบาอาจารย์ต้องสั่งสอนลูกมึง มึงน่ะบ่ต้องสั่งสอนลูกมึง มึงเว้าจั่งซี้แม่นบ่ นั่น เห็นบ่พ่อแม่พี่น้องเอ้ย ความหยังพ่อแม่พี่น้อง ความที่ว่า โอเค บ่ฮู้ภาษีภาษาของเด็กน้อย อันนี้เฮาก็บ่ว่าดอกไปแม่นบ่ล่ะ แต่ว่าสำหรับคนเป็นพ่อเป็นแม่เด้ ฮะ เฮ็ดให้ลูกน่ะเป็นบ้าได้ย้อน เฮ็ดให้ลูกน่ะตัดอนาคตลูกของตัวเองนะ สอนแต่คำซั่วๆ สอนแต่คำเว้าที่ว่า โอเค บ่เป็นตาสะแตก ให้ลูก แม่นบ่ล่ะพ่อแม่พี่น้องเอ้ย เอ้า เท่านี้แหละ แล้วจะค่อยมาพ้อกันใหม่พี่น้องเอ้ย ดีบ่ดี โอเค สิขึ้นไลฟ์สดอีกรอบสองซะบ่น้อนี่เนาะ คำว่า ห่ามึงเอ้ย เนาะ สะแตกลงไป บักหน้าหี บักหน้าเน่าแตด ทรงคืออยู่ดอก เอาไปเอามาน่ะ คือสิบ่แม่นโรคเก๊าเด้อพ่อแม่พี่น้องเอ้ย ข้อยว่ามันแม่นอย่างอื่นซะมากกว่านะ เพราะว่าคนคือบักเป๋มันบ่กล้าไปหาหมอดอกทุกคน คันไปหาหมอนี่ลองเบิ่ง หมอก็สิบอกว่า เป็นโรคมะเร็ง โอเค ขั้นอิหยังก็ รอบสุดท้ายแล้วนะ ไม่สามารถปิ่นปัวได้แล้วนะ โน่นนี่นั่นซะตั๋ว แม่นบ่ล่ะบาดนี่ สาธุได้แม่ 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 ที่ว่าหลอกลวงเงินคนมาไปอยู่ไปกินนะ กูขอให้มึง โอเค ล่มสมทั้งที่ว่า โอเค คือมึงเว้าออกมาเด้อนะ ให้พวกมึงโง่หัวบ่ขึ้นนะ แม่นบ่ล่ะพ่อแม่พี่น้องเอ้ย เอาแล้วไว้เจอกันใหม่เด้อจ้ะทุกคน ห่ามึงเอ้ย ห่ามึงเอ้ย คักบ่มึงบาดนี่ ลูกอีครัวมลพิษ กับลูกบักขาปี บักแมงดาขาเดี้ยง พ่อแม่พี่น้องเอ้ย เอา โอเค บ๊ายบาย